예, 알겠습니다. 전치 4주 나왔다는데요. 구대영 씨 고소하겠답니다. 예? 아니 그 자식이 여장까지 하고 여자 혼자 사는 집에 몰래 들어갔는데도요? 제 블랙박스에 증거도 있어요. 집을 잘못 찾아간 것 뿐이랍니다. 결정적으로 피해 사실이 없지 않습니까? 걔 때문에 놀라서 그냥 도망쳤다는데. 맞죠? 왜 그랬대, 진정해. 으즈 으즈라 으즈라 짱. 그러니까 현재 피해자는 구대영 씨가 때린 사람 뿐이네요.